హలో అందరికీ నమస్తే అండి. వెల్కమ్ బ్యాక్ టు దిల్సైమున్ ఛానల్. రసం అంటే ఏదో నీళ్లు పోసేసి కొంచెం చింతపండు వేసేసి పెట్టేసేది అనుకుంటే మాత్రం కాదండి. ముఖ్యంగా ఈ రైనీ సీజన్లో, వింటర్ సీజన్లో మిరియాలు, వెల్లుల్లితో పాటు వేడి వేడి రసం చేసుకొని తింటే చాలా కంఫర్ట్గా ఉంటుంది. మిరియాలు, వెల్లుల్లి, టమాటో లాంటి ఇంగ్రీడియంట్స్తో తయారయ్యే ఈ రసం లైట్గా ఉండడంతో పాటు లంచ్లోకి కూడా చాలా టేస్టీగా ఉంటుందండి. సో దీని ప్రిపరేషన్ కోసం ఫస్ట్ ఒక బౌల్ పెట్టేసుకోండి. ఇందులో 2 స్పూన్స్ ఆయిల్ వేసేసుకోవాలి. ఇందులో దంచినవి లైట్గా 4 to 5 వెల్లుల్లి రెబ్బలు వేసుకొని బాగా ఫ్రై చేసుకోవాలన్నమాట. సో నెక్స్ట్ ఏం చేయాలంటే ఇప్పుడు ఇందులో తాలింపు వేసుకోవాలండి. ఆవాలు, జీలకర్ర, మెంతులు, ధనియాలు వేసుకొని తాలింపుని 1 minute పాటు ఫ్రై చేసుకోవాలి. నెక్స్ట్ మనం రసంలో మెయిన్గా వేసే ఇంగ్రీడియంట్ మిరియాలు కదండి. సో ఒక 5 to 6 మిరియాలు తీసుకొని కొంచెం దంచి ఇందులో వేసేసుకోండి. మిరియాల్లో ఉండే పైప్రిన్ అనే ప్లాంట్ కాంపౌండ్ మన డైట్లో కనుక మనం చేర్చుకున్నట్లయితే మన ఫుడ్కి ఫ్లేవర్తో పాటు చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయండి. సో ఇది రసంలో మాత్రం అస్సలు మిస్ చేయకండి. ఇప్పుడు ఇందులో కరివేపాకు, ఎండుమిర్చి కూడా వేసుకొని ఫ్లేవర్ వచ్చేలాగా ఫ్రై చేసుకోవాలి. ఇవన్నీ బాగా ఫ్రై అయిపోయాక చిన్న చిన్న పీసెస్గా కట్ చేసుకుని పెట్టుకున్న 2 to 3 టొమాటోస్ కూడా వేసేసుకొని బాగా మిక్స్ చేసుకోవాలన్నమాట. నెక్స్ట్ ఇందులోనే ఒక పెద్దది పచ్చిమిరపకాయను ఇలా కట్ చేసుకుని వేసుకోవాలి. అలాగే లైట్గా కొంచెం ఆనియన్స్ కూడా వేసేసుకోవాలి. ఇందులోనే కొంచెం పసుపు, లైట్గా సాల్ట్ అండి. నెక్స్ట్ మళ్ళీ మనం వేసుకుంటాం అనమాట. సో ఆ రెండు కూడా వేసుకుని బాగా మిక్స్ చేసుకుని మీడియం ఫ్లేమ్ మీద పెట్టి ఒక 2 to 3 minutes పాటు ఫ్రై అవనివ్వాలి. టొమాటోస్ అండ్ ఆనియన్స్ కొంచెం సాఫ్ట్గా అయిన తర్వాత అస్సలు మ్యాజిక్ ఇక్కడే ఉంటుందండి. జనరల్గా ఏం చేస్తారంటే అందరూ ఇందులోనే వాటర్ యాడ్ చేసేస్తారనమాట. సో అట్లా కాకుండా మనం దీన్ని లైట్గా క్రష్ చేసుకోవాలి. చూడండి, మనం జనరల్గా పప్పు తాలింపు పెట్టుకునే పప్పు గుత్తి కానీ ఏదైనా ఉంటుంది కదా, సో అది పెట్టి ఇలా మనం క్రష్ చేసుకోవాలన్నమాట. సో ఇలా క్రష్ చేసుకుంటే టొమాటోస్, గార్లిక్, పెప్పర్ స్పైసెస్ అన్నీ కూడా రసంలోకి ఫ్లేవర్ని రిలీజ్ చేస్తాయి. అదే మన రసానికి మెయిన్ టేస్ట్ ఇస్తుంది. సో చూడండి, ఇలా క్రష్ చేసుకున్న తర్వాత 2 glasses అయితే 2 లేకపోతే 3 మీకు కావాల్సినన్ని వాటర్ చూసుకుని క్వాంటిటీకి సరిపడినట్టుగా వాటర్ యాడ్ చేసుకోండి. ఇప్పుడు ఇందులోకి ఒక లెమన్ సైజ్ అంత టామరిన్ని ముందుగా సోక్ చేసుకుని పెట్టుకుని దాని నుంచి జ్యూస్ తీసేసి ఆ జ్యూస్ని ఇందులో వేసేసుకోవాలన్నమాట. తర్వాత 1 స్పూన్ సాల్ట్ వేసుకొని, 1/2 స్పూన్ చిల్లీ పౌడర్ వేసుకొని, పైన కొత్తిమీర కూడా వేసుకొని స్టవ్ని లో ఫ్లేమ్లోనే పెట్టి రసం బాగా మరిగేంత వరకు ఉంచాలండి. ఇక్కడ ఒక చిన్న టిప్ అనమాట. రసాన్ని హై ఫ్లేమ్లో పెట్టేసి బాయిల్ చేసేస్తే ఆ ఫ్లేవర్స్ అన్నీ మనకి రిలీజ్ అవ్వవు. సో ఎప్పుడు కూడా లో ఫ్లేమ్లోనే పెట్టి నెమ్మదిగా మరిగిస్తేనే ఫ్లేవర్స్ బాగా బ్లెండ్ అవుతాయి. సో చూడండి, ఇక రసం బాగా బాయిల్ అయ్యే టైంకి చివరిలో ఒక చిన్న బెల్లం ముక్క వేసుకోవాలండి. ఇలా మనం బెల్లం ముక్క వేయటం వల్ల టామరిన్కు ఉండే పులుపు కొంచెం బ్యాలెన్స్ అవుతుందన్నమాట. మనకి వచ్చే స్వీట్ అండ్ ట్యాంగీ కాంబినేషన్ కూడా చాలా బాగుంటుంది. మన అమ్మమ్మలు, నానమ్మలు చేసే రసంలో కానీ సాంబార్లో కానీ సీక్రెట్ ఇంగ్రీడియంట్ ఏంటంటే ఈ బెల్లం అని చెప్పచ్చు. సో ఇప్పుడు ఒకసారి బాగా మిక్స్ చేసేసి స్టవ్ ఆఫ్ చేసేయండి. చూడండి, మన హాట్ అండ్ ఫ్లేవర్ఫుల్ పెప్పర్ రసం అయితే రెడీ అయిపోయిందండి. ఈ రసంలో కరివేపాకు, ఎండుమిర్చి, టొమాటో పీసెస్ అన్నీ ఇంత కలర్ఫుల్గా కనిపిస్తున్నాయి చూడండి. వేడి వేడి రైస్లో గనక రసం వేసుకొని కొంచెం నెయ్యి వేసుకొని తింటే అబ్బా, ఆ కాంబినేషనే అసలు నెక్స్ట్ లెవెల్ అనుకోండి. రెయినీ డే అయినా వింటర్ ఈవినింగ్ అయినా సరే ఒక బౌల్ వేడి వేడి రసం ఉంటే చాలండి, మీల్ మొత్తం చాలా కన్వీనియంట్గా కనిపిస్తుంది మనకి. సో మీరు రసంలో మిరియాలు ఎక్కువ వేస్తారా లేదా నార్మల్గా చేస్తారా? కామెంట్లో చెప్పండి నాకు. ఇలాంటి సింపుల్ అండ్ హోమ్ స్టైల్ రెసిపీస్ కోసం దిల్సైమున్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు.